హాయ్, నా పేరు మౌలి. మీరు చూస్తున్నారు మౌలి టెక్ ఇన్ తెలుగు. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో ఒక TWS ఇయర్ ఫోన్స్ అయితే అన్బాక్స్ చేద్దాం. సో ఇది కొత్తగా లాంచ్ అయిన బ్రాండ్ అనుకోవచ్చు. సో ఇది వచ్చేసరికి మనకి డిఫీ క్రియేటివ్ జెన్ అనమాట. సో ఇది మనకి రీసెంట్గా ఫ్లిప్కార్ట్లో లాంచ్ అవ్వడం జరిగింది. దీని ప్రైస్ వచ్చేసరికి మనకి 999 ఉండడం జరిగింది. సో ఇది 1000 రూపీస్ లోపే మనకి ఒక TWS ఇయర్ ఫోన్స్ అయితే రావడం జరుగుతుంది. సో ఇది బిల్డ్ క్వాలిటీ ఎలా ఉంది, అలాగే ఇది సౌండ్ క్వాలిటీ, ఈ 1000 రూపీస్లో మనం కొనొచ్చా లేదా అనేది ఈ వీడియోలో చూసుకుందాం. సో అన్బాక్స్ అయితే చూసేయండి, తర్వాత దీని గురించి ఫుల్ డీటెయిల్స్ చూద్దాం. సో చూసారు కదా అన్బాక్సింగ్. సో ఇదైతే మనకి 1000 రూపీస్లోనే బెస్ట్ క్వాలిటీతో వస్తుందని చెప్పుకోవచ్చు. ఇది మనకి ఈ కేస్ యొక్క క్వాలిటీ అయినా సరే, ఈ సౌండ్ క్వాలిటీ అయినా సరే మనకి చాలా ప్రీమియంగా ఉందని చెప్పుకోవచ్చు. మనకి ఏదైతే మనకి 5000 రూపీస్ బడ్జెట్లో వస్తున్నాయి ఇయర్బడ్స్, ఆ సౌండ్ క్వాలిటీ అయితే మనకి ఇందులో ఉందని చెప్పుకోవచ్చు. ఇందులో మెయిన్గా వచ్చే ఫీచర్స్ గురించి చూసుకున్నట్లయితే ఇందులో మనకి బ్లూటూత్ వెర్షన్ 5.1తో రావడం జరుగుతుంది. 24 అవర్స్ టోటల్ ప్లేబ్యాక్ టైం కూడా ఉండడం జరుగుతుంది. అలాగే IPX4 వాటర్ రెసిస్టెంట్తో రావడం జరుగుతుంది. సో IPX4 వాటర్ రెసిస్టెంట్ అంటే ఏంటంటే మనకి ఈ స్వెట్ కానీ లేదంటే చిన్న వర్షం పడేటప్పుడు మనకి ఎటువంటి ఇబ్బంది అయితే కలగదు దీంట్లోంచి. అలాగే ఇది Type-C ఛార్జింగ్ పోర్ట్తో రావడం జరుగుతుంది. సో ఇప్పుడు వచ్చే మొబైల్స్ అన్నీ కూడా మనకి Type-Cతో వస్తున్నాయి కాబట్టి ఇది కూడా మనకి Type-Cతోనే రావడం జరుగుతుంది. అలాగే మనకి బాక్స్లో ఒక Type-C కేబుల్ కూడా వీళ్ళు ప్రొవైడ్ చేయడం జరిగింది. సో ఇందులో ఇంకో మెయిన్ ఫీచర్ వచ్చేసరికి మనకి 10 మినిట్స్ ఛార్జ్ చేసినట్లయితే 2.5 అవర్స్ వరకు కూడా మనకి బ్యాకప్ వచ్చే అవకాశం ఉంటుందని కంపెనీ వాళ్ళు క్లెయిమ్ చేస్తున్నారు. సో అలాగే ఇందులో 4 మైక్రోఫోన్స్తో రావడం జరుగుతుంది. ఇందులో మనకి ENC టెక్నాలజీ కూడా ఉంటుంది, ఎన్విరాన్మెంట్ నాయిస్ క్యాన్సిలేషన్. సో ఎప్పుడైతే మనము వాయిస్ కాల్స్ మాట్లాడతామో అప్పుడు మన సరౌండింగ్లో ఉన్న ఎన్విరాన్మెంట్ నాయిస్ అనేది ఇది ఆటోమేటిక్గా క్యాన్సిల్ చేసి అవతల వాళ్ళకి మన వాయిస్ని క్లియర్గా వినిపించేటట్టు చేస్తుంది ఈ టెక్నాలజీ వల్ల. సో ఇది బిల్డ్ క్వాలిటీ విషయానికి వస్తే బిల్డ్ క్వాలిటీ అయితే చాలా బాగుందని చెప్పుకోవచ్చు. 1000 రూపీస్లోనే వస్తుంది కాబట్టి ఈ బిల్డ్ క్వాలిటీ అనేది సఫిషియెంట్ అని చెప్పుకోవచ్చు. జనరల్గా మనకి 3000, 5000 మధ్యలో ఉన్న ఇయర్బడ్స్ ఏవైతే ఉన్నాయో సేమ్ అదే బిల్డ్ క్వాలిటీ అనేది ఇందులో రావడం జరుగుతుంది. మనకి కేస్ కూడాను మనకి స్టిఫ్గా ఉండడం జరుగుతుంది. కేసు ఒక క్యాప్ ఏదైతే ఉందో అది మనకి స్టిఫ్గా ఉండడం జరుగుతుంది. అలాగే ఇందాక మనం చెప్పుకున్నట్లు ఇది Type-C ఛార్జింగ్ పోర్ట్తో వస్తుంది కాబట్టి మనకి నవేడేస్లో వచ్చే మొబైల్స్ అన్నీ కూడా Type-C తోటి వస్తున్నాయి కాబట్టి వాటితో యూజ్ చేసే ఛార్జర్ ఏదైనా సరే మనం యూజ్ చేసుకోవచ్చు. అండ్ సౌండ్ క్వాలిటీ విషయానికి వస్తే సౌండ్ క్వాలిటీ చాలా ప్రీమియంగా ఉందని చెప్పుకోవచ్చు. ఎవరైతే బేస్ ఎక్కువ ఇష్టపడతారో అట్లాంటి వాళ్ళ కోసం ఇదైతే పర్ఫెక్ట్గా సెట్ అవుతుందని చెప్పుకోవచ్చు. బేస్ అయితే చాలా
ఎక్కువగా వస్తుంది. అలాగే మనకి వాల్యూమ్ కూడాను చాలా లౌడ్గా వస్తుంది. ఫుల్ వాల్యూమ్ పెట్టుకున్నట్లయితే మనకి ఇంకా ఎక్కువ సౌండ్ వస్తుంది. బట్ ఫుల్ వాల్యూమ్లో మనకి ఏంటంటే కొంచెం మనకి సౌండ్ అనేది క్లారిటీ కొంచెం మిస్ అయ్యే అవకాశం ఉంటుంది. ఒక 2 పాయింట్స్ మీరు తక్కువగా పెట్టి చూసుకుని వినేటట్లయితే మనకి ఎగ్జాక్ట్గా సౌండ్ అనేది సరిపోతుంది. అలాగే ఇది 50 milliseconds అల్ట్రా లో లేటెన్సీతో వస్తుంది. ఎవరైతే గేమింగ్ కోసం ప్రిఫర్ చేయాలనుకుంటారో అట్లాంటి వాళ్ళకి కూడా ఈ హెడ్ఫోన్ పర్ఫెక్ట్గా సెట్ అవుతాయని చెప్పుకోవచ్చు. లో లేటెన్సీ ఉంటుంది కాబట్టి ఏదైనా గేమ్స్ వాడేటప్పుడు మనకి స్టెప్స్ యొక్క సౌండ్స్ కానీ లేదంటే బుల్లెట్ యొక్క సౌండ్ కానీ మనకి ఎగ్జాక్ట్గా వచ్చే ఛాన్సెస్ ఉంటాయి. సో పేరింగ్ కూడాను మనకి చాలా సింపుల్గా ఉంటుంది. జస్ట్ మన ఫోన్ బ్లూటూత్ ఆన్ చేసుకున్నాక ఈ ఏదైతే క్యాప్ ఉందో క్యాప్ ఓపెన్ చేసుకున్నట్లయితే మనకి ఈ బ్రాండ్ యొక్క నేమ్ అనేది కనిపించడం జరుగుతుంది. దాన్ని ట్యాప్ చేస్తున్నట్లయితే ఆటోమేటిక్గా కనెక్ట్ అయిపోతుంది. సో కనెక్షన్ కూడా చాలా సింపుల్గా ఉంటుంది. సో ఈ బడ్జెట్లో తీసుకోవచ్చా అంటే జనరల్గా 1000 రూపీస్లో మనకి వైర్డ్ ఇయర్ ఫోన్సే కొన్ని బ్రాండ్స్లో రావు. అట్లాంటిది మనకి వైర్లెస్ ఇయర్బడ్స్ ఏవైతే వస్తున్నాయో ఇవి కూడా మనకి సౌండ్ క్వాలిటీ కూడా చాలా బాగుంది కాబట్టి హ్యాపీగా తీసుకోవచ్చు. అలాగే క్వాలిటీ కూడాను మనకి బాగుందనే చెప్పుకోవచ్చు. మరీ సూపర్గా ఉందని చెప్పలేము కానీ పర్వాలేదు. ఈ బడ్జెట్లో ఈ క్వాలిటీ అయితే బాగానే ఉందని చెప్పుకోవచ్చు. మీరు మరీ లౌడ్గా ఉన్న ప్రదేశాల్లో మాట్లాడినట్లయితే కంపల్సరీగా అసలు వాళ్ళకైతే ఈ సౌండ్ ఎఫెక్ట్స్ అయితే వినిపించడం జరుగుతుంది. ఎక్కడైతే మీరు కామ్ ఏరియా లేదంటే హౌసెస్లో కానీ లేదంటే కార్స్లో ఉండేటప్పుడు మీరు మాట్లాడినట్లయితే జనరల్గా మీకు అవతల వాళ్ళకి ఎటువంటి డిస్టర్బెన్స్ కూడా ఉండదు ఇందులో. సో ఇది మనకి బడ్జెట్లో వస్తున్నాయి కాబట్టి బడ్జెట్లో హ్యాపీగా కన్సిడర్ చేయొచ్చు. ఒకవేళ మీరు ఇది చూడాలనుకున్నట్లయితే కింద డిస్క్రిప్షన్లో లింక్ ఉంటుంది, అక్కడ అది చెక్ చేసి బై చేయొచ్చు. సో ఇది ఫ్రెండ్స్ 1000 రూపీస్ లోపలే మనకి TWS ఇయర్ ఫోన్స్ యొక్క అన్బాక్సింగ్ అలాగే క్విక్ రివ్యూ అని చెప్పుకోవచ్చు. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ ఇంకెవరైనా సబ్స్క్రైబ్ చేయకుండా చూసుకుంటే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. దిస్ ఈజ్ మౌలీ సైనింగ్ ఆఫ్.